포스코가 산소 질소 저장 탱크 증설에 나서는 등 산업가스 시장 진출을 본격화했습니다. 포스코는 오늘 경북 포항시 포항제철소 산소공장에서 산소질소 저장탱크 증설공사 착공식을 개최했다고 밝혔습니다. 포스코는 약 700억 원을 투자해 기존 산소질소 저장탱크를 증설, 내부 수요는 물론 외부 수요에도 적극적으로 대응할 계획입니다. 우선 기존 8만 5천 톤 규모의 산소질소 저장탱크를 내년 하반기까지 총 10만 6천 톤 규모로 확대할 방침입니다. 또한 2024년부터는 산소 질소 45만 톤을 유통사에 판매해 외부 공급을 본격화할 예정입니다. 이는 국내 연간 산소 질소 유통시장 수요의 약 10%에 해당하는 수치입니다.